모르면 나만 손해보는 에어컨 청소법. 1만원대로 새 에어컨 만드는 방법 알려줄게. 다들 에어컨 냄새날 때 어떻게 해? 청소에 맡기면 비용도 시간도 부담되고 일반 탈취제는 힘들게 뿌려도 쓰다 보면 다시 냄새나고 딱 이거 하나면 에어컨 찌든 때부터 싹 씻어주고 냄새 원인까지 완벽 제거하니까 너무 좋았던 에어컨 클리너 추천할게. 뚜껑 열어주고 흔들고 뿌려만 주면 이랬던 에어컨이 이렇게 변하니깐 맨날 냄새나는 세균 바람 마시지 말고 냄새 없고 깨끗한 에어컨 만들어봐.